ប្រលំរបបផ្ដាច់ការនៅក្នុងមេដារកម្ពុជាកំពុងតែកំញើញងំញីប្រលឹងមេដារបស់យើងយ៉ាងសាហើយបំផុតពួកអ្នកដឹកនាំនៅក្នុងរបបវិរិយឆានហ៊ុនសែនតបថ្ងៃនេះវាលែងគោរពច្បាប់កម្ពុជាគឺជាច្បាប់រដ្ឋធម្មនុញ្ញនៃប្រជាជាតិកម្ពុជាដែលបានរៀបរៀងឡើង នៅក្រោយសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីសឆ្នាំ1991ដោយគណៈកម្មការអចិន្ត្រៃយ៍រៀបរៀងរដ្ឋធម្មនុញ្ញសម្បើមួយចោមានសមាជិកទាំងអស់ចំនួន21រូបដែលបានអនុម័តដោយសភាធម្មនុញ្ញនាសម័យប្រជុំពេញអង្គលើកទី1ថ្ងៃទី 30មិថុនាមកព័ន្ធពុរយកៅសបីសម្បិលមកចោវិញតែយើងស្ដាយដោយនៅក្រោមរបបវិរិយឆានហ៊ុនសែនវាបានធ្វើវិសោធនកម្មលើមេត្រាមួយចំនួននៅក្នុងរយៈកាលដែលវាមានបំណងរំលាយគណៈបកសង្គ្រោះជាតិនៅចុងឆ្នាំ2017កន្លងមកនោះគឺរបបចង្រៃនេះបានឲ្យសភា ឯកបៈរបស់វាសម្បាលវងចោគឺគណៈបពាជិជនតែមួយភាគីនេះធ្វើសេចក្តីសម្រេចចិត្តចុះហត្ថលេខាជាឯកបៈប្រគល់អំណាចទៅឲ្យតុលាការកំពូលដែលមានចៅក្រមទាំងអស់សុទ្ធតែជាបពាជិជននៃគណៈបពាជិជនឬគណៈបយុននេះឲ្យសម្រេចកាត់សេចក្តីថាត្រូវតែរំលាយគណៈបសង្គ្រោះជាតិនេះតែម្ដង បាទសូមបានលោកចៅវិញតើឯណាទៅយុទ្ធធរសម្រាប់គណៈបកសង្គ្រោះជាតិនោះគឺគ្មានតតែសោះនេះជាវិធីដែលរបបដេនឆានហ៊ុនសែនលែងបំពេញច្បាប់ទាំងស្រុងទឹះនិងទាំងកម្រោលដែលពិភពលោកមិនដែលឃើញសោះឡើយនៅត្រង់ចំណុចនេះហើយដែលត្រូវសហរដ្ឋអាមេរិកដាក់ក្នុងបញ្ជីខ្មៅទៅលើ មេអង្គរដ្ឋមន្ត្រីហ៊ុនសែនគឺឧត្តមសេនីយ៍ហ៊ីងមន្តៀងជាបុគ្គលទី1ដែលត្រូវបង្កត្រួតសម្បត្តិព្រោះមេតិហ៊ានផ្កាយ4រូបនេះបានពាក់ព័ន្ធនឹងការរំលោភសិទ្ធិមនុស្សចាក់ចងនឹងការបង្ក្រាបបាតុកម្មផ្សេងៗមានការបាញ់សម្លាប់មុងបាតុករឆាងកន្លែងជាការជាក់ស្ដែងហ៊ីងមន្តៀងបានសារភាពថាគេធ្វើទៅតាមបញ្ជារបស់ហ៊ុនសែនទាំងអស់ ឥឡូវនេះអង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch លោក Brent Adams ទើបតែចេញផ្សាយរបាយការណ៍ថ្មីមួយស្តីពីបុគ្គលមីឧត្តមសេនីយ៍មានបាត់ដៃកខ្វក់ទាំង 12 រូបក្នុងជួររបបផ្ដាច់ការហ៊ុនសែន បានធ្វើជាក្នុងបង្អែកនៃរបបនយោបាយមួយពោពេញទៅដោយអំពើរំលោភបំពានសិទ្ធិមនុស្សយ៉ាងព្រៃផ្សៃនិងមានចរិតផ្ដាច់ការនិយមហើយដែលរឹតតែសហាវជាងនេះពួកតែនេះជាក្រុមដែលបានរំលីប្រលឹងលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាដែលមិនអាចលើកលែងនឹងអនុគ្រោះបានដាច់ខាតសំខាន់បំផុតអង្គការនេះជំរុញឲ្យបញ្ឈប់ ជាបន្ទាន់នៅវប្បធម៌នីតិរដ្ឋភាពតាមរយៈការបើកស៊ើបអង្កេតលើឧត្តមសេនីយ៍បាត់ដៃកខ្វក់ទាំង 12 រូបរបស់ហ៊ុនសែននេះដើម្បីយកពួកគេទៅកាត់ទោសតាមផ្លូវច្បាប់នៅតុលាការអន្តរជាតិឯពួកឧត្តមសេនីយ៍ទាំង 12 រូបនោះគឺមាន 1 ឧត្តមសេនីយ៍ផ្កាយ 4 ពលសរឿន 2 ឧត្តមសេនីយ៍ផ្កាយមាស 4 គុនគីម 3 ឧត្តមសេនីយ៍ផ្កាយមាស 4 សៅសុខា 4 ឧត្តមសេនីយ៍ផ្កាយមាស 4 នេតសវឿន 5 ឧត្តមសេនីយ៍ផ្កាយមាស 3 ជាសមន 6 ឧត្តមសេនីយ៍ផ្កាយមាស 3 មុនសេង 7 ឧត្តមសេនីយ៍ផ្កាយមាស 3 ជឿនសវណ្ណ 8 ឧត្តមសេនីយ៍ផ្កាយមាស 3 ចាប់ក្តី 9 ឧត្តមសេនីយ៍ផ្កាយមាស 3 រតស្រៀង 10 ឧត្តមសេនីយ៍ផ្កាយមាស 4 សុខផល 11 ឧត្តមសេនីយ៍ផ្កាយមាស 4 ម៉ាក់ស៊ីតូ 12 ឧត្តមសេនីយ៍ផ្កាយមាស 4 ជួនសវណ្ណ តាមយើងដឹងថារបបវិរិយឆានហ៊ុនសែនមិនមែនអស់ត្រឹមមានពុករលួយបំផ្លាញជាតិតែ 13 ណា
phần này thế cứ nâu miền cháu thang tiết đá ông ca ổn ra chiết nâng miền rí ca bần thang tiết là bê khả mục đố chế này nì dê rùa mộc dê dôl đăng thả bóp đê rí cháu nôn sai dê rà bóp để thua mê đa căm bì chìa đó nâu vi nê sức căm nâu cúp bì say đăng ọc cứ miền ẩm phơ phúc rù lùi nâu cúp xa bàn chiết đố chế kháng กระทรวงรายกระทรวงพาณิชยกรรมกระทรวงกสิกรรมภายในกรุ๊ปค้าประมัยเนซาดและกระทรวงเฮรานิวาโทละได้บ้านน้อมคณีจำรายโยกสมบัติเนดากรรมเชียร์ทัวร์เมียนทัวร์บ้านมาเนี่ยเมียนสมบัติมหาศาลปุ๊กกบกบหายในบ้านการผลิตชิ้นเก่งคือตระกูลหุ่นมิสเตอร์มาดอลมาตัวบางกุศลนิตามไอกระตา ระบอบองค์การกลุ่มบอลยูไนเต็ดบานบางแห่งโดยมหาลัยสมบัติบุกเจ้าวิ่งไปจำนายที่ประวัติที่มีเจ้าประเทศที่มีเจ้าอำนาจไปที่ครอสตูโรบายตัวเตียนจังบ้านในที่เราระบอบเรียนชาลนแสนรวมลูกผู้วินิยุกตุนนักผู้อกญารมลูกโยกเขียนสอลที่มังคตเรือมังคมจัดทุ่ยจำนายตรงตัวลูกปลุกกรรมเราปฏิจจคางในวิหกแต่ปนนอ นี่เฮาเจ็บไฟก้าในระบอบครุบครงระบอบระบอบเดริชานนท์แสนในบ้านดักนอนในเวียกัมพูชีเชียงตามสเปชนำมาคอยนี่ได้คือเอานี่เวียกัมพูชีกับปงแต่ลิกซ์รัมต่อเฮาแต่เดริชานนท์แสนในเมียนซาร์เทียดเจ็บใบสายแล้วแต่เมียนมาให้เจตาลูกล้นจังมันตอมนาย ต่อเติมเพียรนับแทนเทียดอย่างเพียงการอย่างขมาตุ๊กเบจิดังตะครวนชีพเจียยวนนึ่งบานบำเพ็ญเมตตากรรมปิจิอ้อรุ่นลีเฮาก็ได้มันได้ปนหลอกเดริชานมุกการิบานคัดความโรคครุบมัชชูบายรุ่มลีกันนะป้าต้องกลัวชีดนึ่งโรคครุบมัชชูบายเรียแรงมันเอากันนะป้าประชังมือนิจูมาประกวดประเกยงโครงการบอชนาทมันได้ขาดไอ้เรื่องนี้ มดดอตำนาการมุ้ยได้ไปเจ็บประหลาดทำไมตุ๊กแกประเทศเพื่อการสำเร็จมุ้ยดัดเติมเต้านงกาบอชนาทนกไงมาไปผมบุญกาคณะปีพอนรับผมไปทำมุกนี่ดามใบเมดากรรมปีเจียไปเจ็บประหลาดทำไมต้องออกเนี่ยเต้าแต่เพื่อปลีกรรมครุบใบยาวดามใบต้องครัวเมดากรรมปีเจียระบายยืนเอารูดปีกระยำกับบักเจียระบอก ผู้เดริชานหงสายหนึ่งปะผู้เดริชานนี้ออกมาได้ขาดชิชรานเลือกมหาชมบานเลือกยกวิธีดัดแปลงบางไฮจูนบอมโอนชรานมาชูใบได้ด้วยใช่ไหมบอมโอนอาจเป็นจุ่มเรือโดยต่อเติมคือมวยบอมโอนเติมบอชนาทเอาคณะป้าเป็นจีจุนคือมีในตาบอมโอน ช่วยผู้เดริชานแสนอ้อยสำหรับเมตตากรรมเชื้ออ้อยบานเลื่อนจิตที่บังฟอดชั่วตาบองโอ้ยในขบักจิตด้วยเดริชานคนแสนหนุ่ยปีบ่บองโอ้ยเพลย์คลายผู้เดริชานโรคเรื้อเพื่อมาบองโอ้ยรับประการหน้ามวยบองโอ้ยอาจจูดบอชนาวด้วยธรรมดาแต่ส่งบองโอ้ยกู้อ้อยบานเลือกปีปีหรือใบกระนาปะนางเต๋อ คือเมียนในถ่ายยืงเพื่อเอาสัญลักษณ์ชนะระบอบบองโอนุโคยโยกิการมันบานนี่เมียนในถ่ายบองโอนบานบ่มพลายการบอชนาทระบอบเดริชานนท์ไทยไม่บองโอนมันเตอร์บอชนาทเมียนในถ้าบองโอนมันควบโตระบอบเดริชานนท์ไทยนี่จะมาเนาะหายก็มันคงชิมาประทับทำในบริจีนอาจจะคำปิจิโนได้คือบองโอนเมียนตัวของพ่อไว้ดีบุญ บอมโอนมีจุ่มเรือมวยเทียดคือยืนเตรียมสิ่งใดกล้าหาญเฮียนประมงคณีคลองพุ่มคลองคมตรกไข่ตู้เต้าประเทศบ้านลางเพื่อมหาปาตกรรมไปช่างการบอชนาทในจิกาบอชนาทคล้ายคลายหนึ่งมุ่งเพียรฉบับเชียดหนึ่งอันตรายเชียดแต่ปนนอโดยฉะนั้นสูงบอมโอนรวมเชียดในตาพิจารณาเอาทุกสิ่งใดสำหรับเชียดแต่ตามมาช่วยบ้านระบอบบอมโอนได้อายุรุ่มยี่กันนะปะ ประชาชนหรือคณะปะยูนิบาลคือชีกาลอบอมพัดมุ่ยเตี้ยหรือชีพชีพประหลาดหมายเตรียมสิ่งใดสมัครตรองหนึ่งจิตมิตรภูมิให้เตรียมเข้าตู้ผู้นาครุ่มนา
đại tư bằng cách cân nhắc pháp sinh sinh chiết chul không rung không cả bọc chân nào là nam ti pram ni cứ sát ta chỉ phụ khóa sát tế nâng nhiên mà hết chúng ta lúc luôn trong bàn tầm này nếu không nông trung bày sáy rư trung của mình lý cứ chỉ rương các bắt chết mà ai có cái bàn lời bàn lời chân tới bọc chân nào lúc ra thì nên ổn ra chết thì chôn một chùi riết chồng nâng nhiên rồi bỏ biên cha dân sáng chỉ chương cáng tới cân nạp bạc đất tế tiết nên sẽ không tha nâng rộng như thế thỏa bàn chỉ biết trong cơ hội bọc nhầm tâm số mong vò bọc ôn luôn chết hỏi tục rương chết chết thông ai rương tên tiết tục chỉ rương bằng tỏ bằng tỏ thì chúng ta chết thông xa vít chụp không ai đi phục lúc ตาสมบูรณ์นี่มันต้องคิดเงินสมบูรณ์จิตใจและทุนอาชีพมันจะเสียใจจะมีก็ที่ปัญหากับบัญชีหรือที่ปัญหากับเนี่ยตัดน้ำตัดเส้นตัดเกียร์เยอะเนี่ยตัดน้ำเกียร์เยอะเนี่ยตัดน้ำอยู่บ้านเยอะเนี่ยอะไรนั่นคือยังบาดบานช่วงก่อนเมื่อเลิกใช้โทรศัพท์มาเมื่อช่วงจุดนี้ตู้มองตาสมบูรณ์นี่ละมาส่งจิตใจสู้เราเอาจากตาบารมีมา มองคนจะที่ไหนที่เจ้าน่ะจะสบายที่ที่มั้งบ้านธรรมดาธรรมดาอ๋อคนน่ะยืนเราจะตายมาตึ๊กเตรียมเตรียมนะยืนบัตรนาวบ้านอย่าหยุดบัตรนาวเพื่อบัตรนาวทำเลยเจี๊ยบนะแล้วก็คือนี่คือเตรียมเงินสมโนปีจะไปสมโนนำไปเอาหมอนช่วย ปิดเท้าหรือดับไลน์หนึ่งช่วยตั้งคือดับบอบบอบไปเจ็บตลอดมาเยอะสุดดับหนึ่งคนหนึ่งช่วยมาปิดเท้าช่วยตั้งเท้าเย่เจ็บไปนะเจ็บไปแต่เล็กลืมมองนั่นคือทำเหมือนจะบอกเราที่ดูเขาเนี่ยตายนะเราดูเขาเนี่ยเจ็บไปจามรามแต่ลืมมองนั่นคือทางชนะปะต้องกู้เกียรติเงินเป็นหมด ดักน้องคือเด็กจำรังตีดีเหมือนกันเลยจากเรียนเล่ให้จากหมดเรื่องเสียกระดาษตู้จากหมดเรื่องเจ้าหน้าของตัวเทียบดักน้องกระดาษเจ้าหน้าของตัวเทียบสนใจก็ในแต่น้องช่วยนะดักน้องมันช่วยความโตกระดาษตัวเทียบออกมาเรื่องต้องสุดที่สุดบางทาเพื่อจำรำเรื่องจำรังตีเหมือนจะเป็นอะไรได้ดีเลย มาทำเรื่องที่เอาจากคนแบบนี้เนื้อจิตแย่มร้ายที่หาสักโดยเกี่ยวในการปฏิบัติฉันแบบนี้ปฏิบัติเยอะยิ่งมันมานี่รู้แล้วมันมาเชื่อใจมุกเตะตาบองอันนี้มันเตะตรงนี้อยู่ได้ไอ้ดับใบเบาะใครเอาจากโอปิจิตรอดยิ่งเชื่อพายในสมเนื้อในจิตตัวตาทำเรื่องที่ชนะตะโกนนะชนะปะเฮ้ยเราใช้แต่ชนะตะโกนตะโกนยิ่งชนะตัวยิ่งจะไม่ได้ทำเรื่องโอปิจิตรอดมายิ่งเชื่อได้มาจริงจริงเราจะมุ่งที่เรื่องว่ามาสมาคมเราทำจากกระมังไม่หนึ่งสองถึงจะสู
không lâu. Nhưng bây giờ trong trình điện, chúa nói cả lúc, một tí khám, là khám tao xin bố mía, nhưng mình thôi là thạc của mấy trái, thì chúa cả đồng mưu khớn, cho mà khám, lâu, trong đồng chí, và tam khám chớ, chưa mà đi hướng đẹp, nên là bằng cái tế khúc, hay miền ba rồi mấy tiện, tiện thả ba rồi mấy, cứ trong cao một cận nguyên cơ khác để ta cúp lực bệ đương thương bằng non sống thấp vụ và truyền sang cảnh chú quân ta được tha tinh là bỏ rừng bệ bỏ kết cứ thao lọ rồi bỏ kết lực bệ tình vua nó nên ai mô và lại chỉ biết kết mà thì anh ấy được xong để chung cổ kết thả cất chứa mẹ miền bỏ rừng mấy chứa miền để thật quân bông chứa trời sáng chứa bức cả
hay một chiếc cọc thái các nhân viên kiểm thiên cái nạp phạt trong cửa chữa tế tư chứa kiểm thiên cho nó sử dụng chữa cho nó sử dụng chữa đi nếu rung khuyên bằng khởi ní thì nó bấy xong trước cái nạp phạt trong cửa chữa tư chứa cái nạp phạt trong cửa chữa chữa thạp thì ba vô hình tên ban rừng lý ớt của hơi cái nạp phạt xong cửa chữa ớt miên rạch đường là xong chân ớt miên ở vây nụ cơ nông chú mọc xuống mà hạp cây chữa tế bởi vì cho bà khăn thả lộ bà thiên cần tổ thái chữa lợi nhân tố chữa lợi khúc khức nhân bò được thế bà mây mình bằng thích bằng khoan bà thức vô đây chạm thích tiền mình bên tư hay chạm chất trên bà phát bà kinh chữa chữa thần áo ở thế liếc bởi vì tôi cũng đừng muốn sao thua nó cứ việc khóc thần áo chạm chữa thần giúp cứ việc khóc hay ca được cho bà thân lưu bà chuyên cơm bà khá thay từ chân bà chết đó tổ là khá mình cơm cắt tay cái này thờ mình cơm đô rừng mang thờ cất chí miệng bà chết xong chân nô ta chí chân xong say còn thế từ xa miệng nó thấy từ xa miệng để tìm một chỗ chân xong cổ chết thì thờ lụng bà chuyên cơm bà khá chân bà chết ta thích cơm bà chí chân xong say thế tìm chung ไอ้คณะสังเกตุโลกโลกทำไมเนาะเราบอกคณะปฏิบัติที่เราเนี่ยถือจุดบัตรทุกดาวเตือนมาโดยจำใบจำดอกเนี่ยมันโดยเตือนจุดใบเราเรียกตามสามดูใช่คณะปฏิบัติสังเกตุเชื่อโดยร่วมเรียนเรียนจุดนิดจุดเนียนโดยสามเนี่ยควบคุมดาวเตือนเดี๋ยวนี้จิตวิทยาสอบให้เด็กช่วยคอนโทรลเด็กช่วยเขาเอาไว้โดยที่ออกฟีดเช็ดอ่างล้างทำไมหายเช็ดแต่บอกสมาธิจะทำให้คนชนะประสบเช็ดหรือบอกเต็มดวงกำลังเชื่อจำนวนยุโรปจำนวนอเมริกาจิตวิทยาสมาธิการนุกนุกเต็มยิ่งที่ตบบัตรเช็ดที่ตบบัตรนัดจะเอาเงินคืนเราเต็มให้จอนักคือเต็มนะเวียนเต้าจะมาทุกที่คืออ๋อจะมาเป็นเรียนส่งจะมาส่งถึงแล้วไปที่จะมาทุกที่จะจะมาอาหารตามที่เคลียนเคลียนเราจะมีเสียเนื้อขนมได้ถ้าเนื้อเนียนไปตัวเพียงจะมาบริการที่ทำเนื้อจำนวนตัวเลขจำนวนเตจจำนวนนะดับไม่อ้อยสุดจนไม่ถึงแปดสิบเจ็ดรวมแล้วจนจำนวนต้องจบนะแต่ยังเพียงจะล็อกโม่เจ็ดจะจำรามท่าหรือตะเคียนสองดอกที่เคยถูกกาเอาไว้เอาไว้อีอ้อยไปถึงเดียวรู้ที่เนี่ยเนื้อเนื้อมเนื้อที่ขาดในดวงดาวเป็นจมูกตาพิษลูกตะเทียนสร้างดังที่หนึ่งเพื่อเยี่ยวูนี่จุดเนี่ยเรียนบางจุดตัวบางสัญญาบัตรรอดงอดังเขียนหมดเจ้าให้บางเชี่ยเกี่ยเกี่ยคู่หนึ่งเนี่ยน้องมันเดียวชอบจำนวนหนึ่งเชี่ยชาจะจำรามจำเทงที่ธรรมดาประเดี๋ยวผมจะแจ้งจะสนับเชื่อถือโดยจมูกในสเกจข้างในยังก็มันเยี่ยหายถ้าสนับหมดไหนใครจะรอเมื่อสั้นหน้าที่มันไปรูปตะเทียนสนับเชื่อเยี่ยคัดจะอ้อยคัดจะสนับเนี่ยนะเดี๋ยวนี้รวมนู่นจมูกเนี้ยสนับจมูกเนี้ยก็ต้องแต่สนับเนี้ยต้องแต่ต้องแต่ในหาเนี้ยต้องแต่สนับที่ต้องแต่ติดจัดเนี้ยมันจะได้เรื่องนี้จะมีขึ้นมาเอ๊ะเรื่องนี้จะกระจายไปอีกที่จะทราบว่าเกิดยังไงเด็กคลาสอินเดียนเอาว่าเกิดเช่นอะไรตอนแต่ฟังตอนที่กระทำเกิดเพื่อการไว้มือสำหรับเด็กตุ๊กตุ๋นมันเนี่ยเตะจะเป็นอย่างนู้นจะเป็นตัวเคลียร์จะเคลียร์ไว้จะเป็นตัวเคลียร์จนมันเจ็บมันดีจะเป็นตัวชั่ว
ชวนนำเตรียมเยอะครับชมยกบ้านตกบ้านเลยทำทำไมทำไมไอ้ชั้นก็มันจะตัวชุดชุดตอนนี้ใครจะเตรียมบอกกันนะจะเกิดจะเกิดจะเกิดจะจับชั้นก็ไม่แน่เลยเด็กมันแค่ชมชมนี่ก็จะครบเนี่ยเยอะแค่ยังไม่ป่ะชมชมก่อนจะสมอคุณลูกบังตาสมัยนี้นะบานชุมเตะมึงประตูหยุดบ้านมือเข้มให้นั้นชาวสมุนบอกผมแบบบ้านลุยเถอะเกี่ยจานร้านตีเริงตอนบางทีก็เธออะไรมุ้ยคือตามประพันธ์อะไรนี้บองบานเพราะรายเอาหายนักคุณดาวบอกโอนยิงได้กินดับมุกมุกสุดแม่ตกเลือดมาพิมพ์เวทีสมัวจิตติคือปัญหากาบดอกในทั้งไอตีมาเพื่อจำบ้วนคายกากระดาคังบุกนี่มาคายคายกากระดาหรือแต่มาจัดเจ๊มาจัดยิงทำมาจัดจ้ะมามาจัดเตรียมจิตจ้ะมาให้นักยิงทำลืมบาดจังหรอกเนื้อยิงรอกไหลตื้อหรือรอกไหลเจาะนั่นมารอกคำกับนายอาอยู่ประเทศยังยังในจังไรก็ท่าไอ้ขอดาวนี่นะขอดาวนี่นะขอดาวเนาะมาอยู่เก็บดาวใช้บัตรนาคาตาในยูคืนอย่างไม่นะนี่ตัวเจ้าสมบูรณ์อีกทียูคืนอย่างไม่มากระนักแต่งกับกบุญเมียนกระนักนามบุญชอบชนะនៅទីបោះឆ្នោតសប្រែថ្ងៃទី29មានគណៈបកណាមួយជាប់ឆ្នោតតើគណៈបកនេះមានគណៈបកនេះមានសមត្ថភាពនឹងដឹកនាំប្រទេសឬមានចលនាឬមានអ្វីគេហៅតំព័ន្ធគ្រប់គ្រាន់សម្រាប់ដឹកនាំប្រទេសបានតើតើផងអាចជួយប្តូរយោបល់ត្រង់ទៅនឹងឲ្យបងប្អូនយើងเออจะดับมาดิฮะจะดับเพื่อปฏิกาแต่เงียบจบจะดับนามุ่งจอดขนาดแต่จะดับนามเงียบเงียบสุดหนึ่งการจำประเทศมาดิมันมีประเทศเป็นหมกมันจมจูบไม่ช่วยหรอกคุณจะใช้ความคิดของคุณดิมาบัดตัวมันดิมันบังเบิกสิ่งใดจะคลั่งถึงได้ยุดได้ยุดได้ประเทศที่มันไม่จะดับมันจะมาท่าคณะปะเตียงดอกสมบูรณ์บทสั้นเชียคณะปะนามวยเงียบเด็กนายเก็บชนอดคณะปะนุยืนสมัครเพื่อติดเงินปฏิเชียได้หรือเต้เงียบได้คณะสุดยอดจะพร้อมสำหรับดักเงินปฏิเชียมาคุ้มยืนหน่วยได้เกี่ยวกับมาเด็กคนนั้นคุ้มสมัครได้ยืมมือได้ยืมมือที่ทำงานตัวได้มีปัจจัยนุ่งคือเครื่องทักษะปะเตียงนกปูนึงปะเมียนสมาธิไปตกเพื่อไปตกชนเพื่อจำนำเรื่องตกเรื่องเตียงมาไพ่บุ้งมาไพ่ปรามแฉกฟองหรือเจ็บแต่ลักษณะตกเตียงดึกโตเตโตตุ่มนกกระเรียกเขาอัดเมียนฟองอัดเมียนฟองหรือเจ็บการดำเนินประตูมาสร้างได้จะเมียนปัจจัยเชื่อมันอาจเรียนสมัครเพียบและเรียนประตูมันเต้บักตามยังยอดทำอย่างนั้นอีกพวกยิ่งอัดเงียนเลือดมุ่งเลือดการเลือดตามสระตามคูมตามแพทย์ของเลือดกลั่นนับปากกลั่นไอ้เช่นมีซ้อมมีเตี้ยมีคาเตี้ยขนาดปากบังเกิดนั่งมีเกียงเกรขนาดปากประตูชนขนาดปากประตูชนบักตามยังยอดมันเท่าหนึ่งตัววัชนอตัวพูดตัวเชื่อจึงมีหนึ่งคณะปะเตียงบอกตัวบวนหมดเตื้อมีข้อเท่าไหร่มันคณะปะตัวเชื่อจังจังตัวพูดตัวเชื่อยังไม่ไปเยอะเจ๊ถึงเนี้ยอย่าเชื่อแท้ตัวพูดตัวเชื่อจึงมีหนึ่งคณะปะสร้างตัวเชื่อแต่เนี้ยเนี่ยถึงโตเดี๋ยวเนี้ยไปชนะถึงต้นกรุ๊ปแคทกรุ๊ปโซ่ถึงเนาะอย่าห้ามให้หรือเนี้ยเป็นเนี่ยปัญหาเลยยืนรู้ตัวฟันเยอะตัวเราจะมวยตัวตัวคนแก่ยืนตัวตัวหน้าปัญหาเลยย่อตัวเราต้องย่อเชื่อตัวเราต้องมาสุดเลยค่ะยังไม่ตัวมาชดเตยหน้าปะชีตัวเตยเนาะย่อเชื่อตัวเราเต้ามาชดเตยตัวขันมือตัวขันใจเนาะ
ประกาศรู้กันแล้วเติร์นประกาศรับรองอภิธรรมกำลังจะติดเข้าเข้ามาเนี่ยสมัครไปเป็นสมบูรณ์กันบ้างแล้วอัดเงินสมัครเพียบเงินประเทศเต้อัดเงินคุ้มบัตรเงินจะไว้สอบอัดเงินอ่ะไอ้ชมไปจะไอ้ผู้คนจะนั่งเรื่องอัดตุ๊กตุ๊กตุ๊กเอ็ดยิ่งมาเพย์บุญเพย์ตามพร้อมเติร์นยิ่งเงินจะนั่งเรื่องนั้นตรงตรงปุ้ยนุ่งโดนสุดเพียวบางทีสุดเพียวมารวมบุคคลไม่เลี้ยงจะรู้เป็นอะไรเนาะโดยเฉพาะบ้านในท่าตัวใบเสียมอกเราชนะปะเกิดจนเชื่อตัวใบหนึ่งมอกเกิดชนะปะเกิดจนเชื่อบางจังชนะปะเกิดเชื่อไม่ยอมกำลังก็จะชูไม่จำว่าชูจะเอาชนะปะส่งตัวเชื่อโยกตัวนี่คือการชูชนะปะបាទតាមខ្ញុំយល់មានទទួលស្គាល់ទេទទួលយើងបោះឆ្នោតមានសំរុំទៅតាមសមត្ថភាពស្មើគ្នាពីខុសគ្នាលើកនេះនឹងដៃមានប្រមាថរបស់ស្រីយើងប្រកាសយើងឆែទៅអត្រង់អន្តរជាតិស្គាល់មួយស្គាល់យើងពុំទុកខុសទទួលយើងចង់ឈ្នះយើងចង់បានយើងចង់បានឈ្នះវិស័យគណៈបកទទួលយើងពុំទុកខុសអរិយអន្តរជាតិទីមិនទីខំស្គាល់ពីទឹកដែលឯកទេសអន្តរជាតិខលឬមិនខលជាមួយអ្នកចូលតែអ្នកអនុញ្ញាតឲ្យគណៈបកសង្គមជាតិបោះឆ្នោតជាមួយគ្នាអានឹងបានអន្តរជាតិទៅទៅស្គាល់ពីព្រោះកម្លាំងស្នេហាបកទៀតបកទៅរីជាមានកម្លាំងសហប្រហែលជា